ผู้ฟังเอ้ย สู่คนสู่กินข้าว ภาษาเฮาสังมาต่างเด้น้อ สู่คนสู่อาบน้ำสังมาเกี่ยงลื่นกัน ก็เพราะว่ากรรมเฮานั้นเป็นผู้ปั้นให้แตกต่างน้อโตตน อีกสติปัญญาคนโคตรวงดอกพงเสือ บารมีบุญเกื้อเป็นคนดีได้มีมั่ง ผู้ลางคนมมจากฝั่งเถิงนิพพานเป็นที่แล้ว เวียงแก้วซื่นกระใจ ผู้ลางคนก็ยังทุกข์ยากหายเขินขาดแรงงาย เพราะบาปกรรมหลวงหลายบ่สว่างตาได้คาแคน บ่มีเฮือนบ่มีแป้นเป็นนำแนนได้นาวจอง บ่เห็นแป้วเห็นปองเงินขาดเป๋าเข้าขาดทาง เพราะศีลสร้างต่างกันแล้ว ต่างกันแล้ว 10 นิ้วอันไร้แหวน สองแขนนบจอกก้อ นบจอกก้อ ก็ขอกล่าวกราบนมัสการทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย พระสัมมาเพิ่นกล่าวอ้างของประเสริฐก็คือบุญ บ่อนสิกลายเป็นทุนแก่ผู้วางสังขารแล้ว ไผผู้หันหาแก้วทั้งสามไตรได้สร้างก่อ เพิ่นว่าเฮ็ดถืกข้อ เพิ่นว่าย่อถืกป้อง ไผกะย่องว่าดีนะครับ กราบสวัสดีไปยังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญาเบิดทุกหม่องทุกแจ แล้วก็สบายดีไปทางพี่น้องทาง สปป.ลาว แล้วก็อยู่ต่างประเทศเขตบ้านด่านปลายแดน แฟนๆ รายการทุกหม่องทุกบ่อน อย่าฟ้าวละหน้าเหือหนีไปเฟื่อหน้าสาวเด้อ อย่าฟ้าวละข้าวเจ้าหนีไปส้นปลาก้อย อย่าได้เห็นของฮ้ายเป็นของดีดอกมีค่า อย่าได้เห็นด่านดาวดงกว้างดอกว่าแปน อย่าไปเก็บดอกบานละบ้านเพิ่นมาส้ม ให้คอยงมซ่านเก็บคำผญาแน่เด้อเจ้า คำผญาแน่เด้อเจ้า เอา มื้อนี้กะมาพบพ้อกันอีกคือเก่ากับจารย์ครูพงษ์คนผญา ลูกในบ้าน บ้านในกอ ออในเหง้า เหล้าในไห ไก่ในกะซุ่ม ซุ่มพี่น้องบ้านตาเฮา เป็นใดน้อ ฝนตกฟ้าร่วง ได้เฮ็ดไฮ่ใส่นา ได้กล้าละไป ขอให้ข้าวเต็มนา น้ำเต็มนา ปลากะเต็มห้วย ควายเต็มคอก จอกเต็มบึง อึ่งเต็มข้อง ญาติพี่น้องเต็มบ้านเต็มเมืองเด้อ เป็นแรงจิตแรงใจ ฝากความคิดฮอดไปตามสายลม ไปเป็นแรงจิตแรงใจให้พี่น้องผู้เฮ็ดไฮ่ใส่นา เฮ็ดฮั้วเฮ็ดสวน ทำมาค้าขาย หงายมือขับรถขับลา สองแถวสามล้อมอเตอร์ไซค์ เฮ็ดหยังก็แล้วแต่ ให้ขายดิบขายดี มั่งมีเงินล้านทุกท่านทุกคนเนาะ มื้อนี้นำผญาเกี่ยวกับพระรัตนตรัย รัตนะนี่แปลว่าแก้ว ไตรนี่แปลว่าสาม แก้วสามประการ เฮาเอามาเว้าให้พี่น้องฟัง เพิ่นว่าอยากให้เว้าสู่ฟังแหน่ อันรัตนตรัยแก้วเฮานั่นนา เพิ่นว่าพระพุทธพระธรรมพระสงฆ์นั่นก็ฮู้จัก แต่มันเป็นอันว่าพระพุทธพระธรรมพระสงฆ์ซื่อๆ พระพุทธคือหยัง พระธรรมคือหยัง พระสงฆ์คือหยัง ว่าซั่นว่า เว้าสู่ฟังนี่ อันนี้ก็เซ็นเพิ่นไว้โดนเติบแล้วเด้เนี่ย อันทักมาทวงอีก เพิ่นว่า คันบ่เว้านี่ เพิ่นว่าอันสิเซาฟัง ว่าซั่นว่า โอ้ย อย่าเว้าว่าดอกแม่เอ้ย อดสาฝังขมิ้นน้อย ซอยว้อยบ่ทันใหญ่ มาซอยหดน้ำไว้ อย่าไล่ถิ่มดอกเปรียวพลอย แนวว่าหัวขมิ้นคือจารย์ครูพงษ์ก็ยังน้อยๆ กำลังจ่อเนาะ ให้เฮาหดน้ำเอาไว้ ยังสิได้ใส่น้ำหอมตั๊ว อย่าฟ้าวใจน้อยเด้อแม่เด้อ ขอประทานอภัย ลางเทื่อก็ยากการยากงาน จัดนำบ่ทัน จักผู้ใดขอแหน่ เอ้า จัดให้ละเด้อ จัดให้ละนะครับ ครับ คุณแม่เพิ่นขอมา เพิ่นอยากฮู้พระรัตนตรัย รัตนะก็คือแก้วนะครับ ไตรก็คือสาม แก้วสามประการมีหยังแหน่ ก็คือพระพุทธ พระธรรม พระสงฆ์ เพิ่นว่าให้เว้าเป็นผญาพร้อมเด้ ให้เว้าเป็นผญาพร้อม ว่าซั่นว่า ป๊าดเนาะ ขอปั้นก๋วยเตี๋ยว ขอมากะจัดให้ตามใจคนจัด บ่ขัดใจคนขอ แต่ว่ารอนานแหน่ นะครับ พระพุทธเจ้าของเฮานะครับ มาฟังแบบเป็นผญา แล้วก็อธิบายพี่น้องฟังทีหลังเนาะ นะครับ พี่น้องเอ้ย โปรดจงฟังหลานทางนี้ ฟังให้ดีแล้วจำจื่อ ฟังคำสอนพระพุทธเจ้าคู่มื้อ ฟังแล้วให้หินตอง เป็นคำสอนที่ถูกต้องไปตามปองคองธรรม เป็นคำสอนพระสัตถาทั่วโลกากว้าง คนทั้งปวงที่ฟังแล้วจงตองดูให้ถ้วนทีสู่คนเด้อ บางคนพวกว่านี่ว่าเบิดแล้วศาสนา เพิ่นว่าเด้ แม่นแม่นอยู่บ่ล่ะ มันบ่เบิดเด้ศาสนาเนาะ ศาสนายังบ่คลอนแคลน ความดียังบ่แปรเปลี่ยนพี่น้องเอ้ย พระพุทธพระธรรมพระสงฆ์ยังส่องฟ้าใสจ้า คันเฮ็ดนำ คุณพระพุทธเจ้าเอาไว้ก้ำ ตรัสไว้ก้ำคาวสิล่วงนิรพาน แม่นสินานแสนนานก็บ่มีทางลา ยังสิดีไปหน้า คำสอนเฮาบ่มีลาย อานนท์เอ้ย เนี่ย เพิ่นตรัสกับพระอานนท์ไว้ ทำทานก็บ่ลุย บุญยังได้อยู่บ่เซา ทานมื้อเช้าบุญก็แล่นบ่หนีป๋า ทานกลางวัน ทานกลางคืนบุญก็นำหวังได้ ศาสนาบ่มีไข้หวัดไอบ่ล้มป่วย ศีลธรรมยังสวย ธรรมแห่งโก้บ่ทาแป้งแต่งกะงาม ศีลทันเปียดดังน้ำให้เฮาอาบสงสี ธรรมนั้นยังมีพลังสูง คันหมู่เฮาเอาใส่ อานนท์เอ้ยจงจำไว้ เหนือเกล้าเหนือกระหม่อม เอาวินัยไว้เหนือหม่อม เอามรรคผลมีพร่ำพร้อม บ่มีลุยให้จื่อเอา คือเพิ่นตรัสกับพระพุทธเจ้าตรัสกับอานนท์ อานนท์ก็ย้าน และพุทธเจ้าย้านว่าพุทธเจ้า พุทธเจ้าก็ว่าให้คนเฮาคันเฮ็ดดีก็ต้องได้ดี ขึ้นอยู่กับเจตนา เพิ่นจั่งว่า เจตนาหัง ภิกขเว กัมมัง วทามิ เจตนาเป็นโตกรรม ทำดีก็ต้องได้ดี ปลูกต้นพร้าวได้หมากพร้าว ปลูกหมากพริกก็ได้หมากพริก เพิ่นว่าปลูกอีหยังก็คือกัน ต้องได้ผลแนวนั้น มีอยู่บ่คนปลูกหมากพริกได้บักพร้าว คนปลูกบักพร้าวได้หมากพริก คือสิบ่มีเนาะ คันสิเปยเฉลยย่ำซ้ำ ผู้ใดดูล้างสวย ทำให้ผิวผ่องเกลี้ยง งามโก้น่าฮักแพง เฮ็ดชั่วนั้นเพิ่นกล่าวแจ้ง ส่ำกับเกือกขี้ตมเลน แม่นบ่เหม็นคาวตม โตของเฮาย่อมเปอะเปื้อน แหนงสู่เพียรทำดีไว้ ไกลจากเวรเว้นจากชั่ว ดีให้ได้หัว ชั่วได้ไห้ เฮาอยากได้อีหยังนั้นให้เฮ็ดเอา พระพุทธเจ้าคือ พระพุทธเจ้าคือพุทธะเนี่ยคือรู้ตื่นเบิกบาน รู้ในสิ่งที่อริยสัจสี่ รู้ความจริงอันประเสริฐ เนี่ยมันเป็นจั่งซั้น ทุกข์สมุทัยนิโรธมรรคตื่นเบิกบาน คือของพุทธะเฮาเนี่ยคือให้ฮู้ตื่นเบิกบาน มีเหตุมีผล บ่แม่นไสยาเด้ ไสยาเนี่ยแปลว่านอนหลับ พุทธะเนี่ยแปลว่าตื่นนะครับ คนตื่นไฟไหม้มาก็แล่นหนีทัน คนหลับเนี่ย ไสยศาสตร์เนี่ย พวกไสยศาสตร์เชื่อเนี่ย แล่นหนีบ่ทันเด้ หลับคาแต่นอนหลับ นั่นล่ะคือพุทธะรู้ตื่นเบิกบาน สอนให้คนเฮามีเหตุมีผล ทำดีต่อดีๆ ไหว้เขาเขาก็ไหว้ตอบ ยิ้มก็ยิ้มตอบ จั่งซั้นทำดีก็ได้ดี ไผทำชั่วก็ได้ชั่ว น้ำทะเลมันเค็มก็เค็มเบิด บ่ว่าอยู่ประเทศใดก็แล้วแต่ มันเป็นจั่งซั้นนะนะ คือความดีก็คือดีวะเนี่ย จงรักษาความดีเหมือนเกลือรักษาความเค็ม จั่งซั้นล่ะ พระพุทธก็คือผู้รู้ ผู้ตื่น ผู้เบิกบาน เพิ่นจึงสอนให้ผู้ที่นับถือเนี่ยฮู้ตื่นเบิกบาน ฮู้จักเท่าทันกิเลสตัณหาร้อยแปด กามคุณ ความอยากได้ อยากฮั่ง อยากมี ให้ละเอาไว้ เกิดมาแล้วก็ต้องเฒ่าเจ็บแก่และต้องตาย อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ อย่าประมาทในวัย บ่ทันเฒ่าทันแก่เด้อ ตายไปแล้วก็สิแย่ บ่ทันได้เฮ็ดบุญ บางคนตายไปก่อน ไปเคาะกะโหลงก็เฮ็ดบุญบ่ได้ เนี่ย คือพระพุทธเจ้าของเฮา ได้คำนำคำสอน ได้นำธรรมะมาสอน อันที่สองก็คือพระธรรมวินัย พระธรรมวินัย หนึ่งพระพุทธ สองพระธรรม อันพระธรรมวินัยเว้าเป็นผญาเนาะ พระธรรมวินัยนี่หากเป็นครู แม่นหยังล่ะวะ ครูแทนองค์พระพุทธเจ้า เป็นครูต้นเหง้าแทนเจ้าศาสดา เพิ่นได้ตรัสสั่งว่าบาดเฮาเมื่อตายป๋า อานนท์เอ้ย สิเอาหยังเป็นครู บาดพระองค์นิพพานแล้ว พระองค์เลยตรัสให้เอาแก้ว เอาธรรมนั่นเป็นใหญ่ เอาวินัยตื่มเข้าเป็นครูเข้าพวกหมู่ชน คันผู้ใดอยากพ้นทุกข์ใหญ่มหากาฬ ต้องทำทาน รักษาศีล ให้ภาวนาไว้ เนี่ย เพิ่นตรัสไว้จั่งซั้น ให้ทำบุญเอาไว้ อย่าไล่เล่ดอกข้ามบ่วงสัตตะ โลกใหญ่กว้าง ทำตามข้อที่สั่งสอน สิบ่เกิดเดือดร้อน บาดเมื่อยามเป็นคน ไผอดทนทำเพียร แน่นอนต้องไปได้ มรรคผลมีให้ เวลากาลบ่ต้องเกี่ยว ธรรมวินัยบ่มีโลภและเบี้ยว เถิงแสนล้านแม่นหมื่นปี เฮาตัดไว้มื้อนี้ยังเด่นเป็นแสนกัณฑ์ บ่มีวันทำลาย ล้มลงคือน้ำ อย่าพากันมองข้ามคำสอน เฮาตัดไว้ที่ธรรมวินัยท่อนี้ เป็นครูแท้ให้จื่อเอา ธรรมของเฮาว่าเว้าบ่มีจืดหรือจาง บ่มีทางสูญเสีย ยังอยู่ยงคงที่ โยมก็ให้มี โยมที่ดีต้องมีศีลห้าอย่าง เณรที่ดีต้องมีศีลห้าข้อ ในเรื่องของศีล 227 บ่สิ้น ผู้เป็นพระให้ถือครอง จิตใจปองในธรรม ศีลบ่ขุ่นมัวหมองคล้ำ ศีลและธรรมเป็นคู่เข้าของคนเฮาอยู่เท่าชั่ว ธรรมวินัยบ่มีมั่ว คันเฮานั้นรักษา เถิงว่าดินและฟ้าสิแตกแหล่งทลายหัก อานนท์เอ้ย ส่วนว่าธรรมของเฮาสิบ่มีทางล้า บ่มีทางเพม้างหักลงคือแนวอื่น ยังสิดีขึ้นหน้า บ่มีล้าแต่อย่างใด ธรรมสอนเฮาบ่เปรียบเหมือนรุกขชาติไม้ เลื้อยระดาษภูสูง หากเป็นธรรมสัตย์จริง ส่วนตัวเฮาเห็นฮู้ เลยเล่าดีเสมอหน้า บ่เพพังหรือแตกแหล่ง แม่นบ่มีแห้งและแล้ง สบายแท้คู่สู่คน ธรรมวินัยนี่สุดลื่นล้น ธรรมอยู่เหนือแดน สิสุขแสน คันคนเฮาผู้เฮ็ดนำสิดีแท้ บ่มีแวมีเวิ้ง คำสอนเฮาฮู้จักบ่ ขอเชิญแม่ ขอเชิญพ่อ ประพฤติธรรมให้ได้ สิสุขล้นลื่นผู้ใดเด้อ เนี่ย เห็นบ่ คือธรรมะของพระพุทธเจ้าเนี่ย ก็คือคำสั่งสอนของเพิ่นที่เพิ่นตัดกิเลสตาย ทายกิเลสออก เอามาสอนเฮา ให้ลดละเลิก อย่าโกรธ อย่าโลภ อย่าหลง ฮู้จักให้อภัย คนเฮาจักหน่อยก็ตาย ให้สร้างบุญ เฮ็ดบุญแล้วก็ให้รักษาศีล ศีลแล้วก็เจริญจิตตภาวนา พระอานนท์ก็ย้านว่าพุทธเจ้าตายไปแล้ว คนสิไปไหว้ไปกราบสิเคารพผู้ใด พุทธเจ้าเพิ่นก็บอกว่าให้เอาธรรม เอาธรรมะ เอาวินัยนี่เป็นศาสดาแทนเพิ่น ผู้ใดเห็นธรรมผู้นั้นเห็นเรา น่ะ เห็นบ่ คันอยากเห็นพระพุทธเจ้า อยากพบพ้อพระพุทธเจ้า ก็ให้ประพฤติธรรม น่ะ ในคำสอนของพระพุทธเจ้า พระธรรมวินัยนี่ คันอยู่ในพระไตรปิฎกเนี่ย 84,000 พระธรรมขันธ์ แยกออกเป็นสามเล่ม สามหมวดใหญ่ หนึ่งคือพระวินัยปิฎก มีอยู่ 21,000 พระธรรมขันธ์ พระสุตตันตปิฎกเนี่ยก็มีอยู่ 21,000 พระธรรมขันธ์ ส่วนพระอภิธรรมปิฎกมี 40,000 พระธรรมขันธ์ รวมกันแล้ว 84,000 พระธรรมขันธ์ เนี่ย แยกออกเป็นจั่งซั้น ต้องประพฤติ อย่างน้อยโยมก็ให้มีหยังล่ะ เพิ่นว่าโยมเฮ็ดจั่งใดล่ะ โยมที่ดีต้องมีข้อวินัยศีลทั้งห้าอย่างเนี่ย ให้มีศีลห้า ศีลห้ามีหยังแน่ล่ะ จำได้บ่ หนึ่ง ห้ามฆ่าสัตว์ ฆ่าแล้วแกงไปวัดไม่เป็นไรนะ บ่แม่นเนาะ อย่าฆ่าสัตว์ตัดชีวิต อย่าทำลายกัน ให้ฮักหอมตอมกัน เซ้าสงแกงแลงส้มต้มสามัคคี เบิ่งแยงแพงกัน ข้อที่สอง อย่าไปลักเล็กขโมยน้อยของเขา ของไผไผก็หวง แม่นบ่ ขอเอา โดยเฉพาะคนบ้านเฮามีน้ำจิตน้ำใจตั๊ว เซ้าสงแกงแลงส้มต้ม ไปพุ้นกินปลา มาพี้กินข้าว เพิ่นแบ่งปันอยู่แล้ว ขอเอา อย่าลัก ข้อที่สาม อย่าผิดเมียผิดผัวเขา ผัวเขาเขาก็ฮัก เมียเขาเขาก็ฮัก เป็นชู้แล้วถืกฆ่า ถืกประจาน ถืก อุ้ย บ่ดี ข้อที่สี่นี่ อย่าเว้าตอแหลคือแพะนอนตม ขี้ตั๋วมดเท็จคือแกะ คือเด็กเลี้ยงแกะจั่งซั้นน่ะนะ ข้อที่ห้า ดื่มสุรา ดื่มของมึนเมา ทำลายสมาธิ กินแต่เหล้า เวียกบ่การงานบ่สร้างเนี่ย ศีลห้าข้อ แล้วก็เณรเนี่ย เณรที่ดีก็ดังนั้น มีศีล 10 ข้อ ในเรื่องของศีล พระเด้ พระก็ 227 บ่สิ้น ผู้เป็นพระให้ถือครองจิตใจปองในธรรม ศีลบ่ขุ่นมัวหมองคล้ำ นี่เพิ่นเอาไว้ คือให้เพื่อว่าบ่ให้เฮา ให้มีความละอาย เกรงกลัว และก็ละอาย มีหิริโอตตัปปะในใจ โอ้ อันนี้เพิ่นว่ามันบ่ดีก็อย่าไปเฮ็ดเนาะ คันพี่น้องคิดถี่ๆ ย่ำแหลกแตกแหลก สิ่งที่พุทธเจ้าตรัสห้ามไว้ มีแต่แนวดีๆ เด้ เพิ่นบ่อยากให้ไปฆ่าทำลายชีวิตของไผ ไผเขาก็ฮักของไผแม่นบ่ ชีวิตเฮา เฮาก็ฮัก เฮาอยากให้เขามาฆ่าบ่ล่ะ นั่นล่ะ มันเป็นจั่งซั้นเด้ ของเขา เฮาก็หวง ของเขา เขาก็หวง ของเฮาก็หวง เขาก็บ่อยากให้ลัก ผัวเฮา เฮาก็บ่อยากไผมาหา บ่อยากไผมาแย่ง เมียเฮาก็บ่อยากมา มันจั่งซั้นนะ เพิ่นตรัสไว้มีแต่แนวดีๆ ให้ฮักหอมตอมตุ้มของไผของมัน แบ่งปันกัน อยู่นำกัน มันเป็นจั่งซั้นเด้ นี่คือพระธรรมวินัยจะเป็นตัวแทนของศาสดา เพิ่นจั่งว่าเนี่ย ต่อมาก็คือสงฆ์ เดี๋ยวนี้ คำก่อนผญาก่อนเนาะ สงฆ์เนาะ รัตนังคือแก้วดวงหนึ่ง นั่นคือสงฆ์ หากเป็นดวงสำคัญอีก ส่องโลกากว้างสัตว์ทั้งปวง อาศัยสน พระสังโฆอยู่คือเก่า ฝูงหมู่เฮาสิฮู้เห็นแจ้งแม่นพระธรรม เพิ่นกล่าวย้ำอาศัยแห่งองค์สงฆ์เป็นผู้นำคำสอนศาสดามาเว้า นำเอาคู่ข้องเข้ามาสอนตนให้พ้นบ่วง สอนคนอื่นตื่มเข้าให้คนฮู้แม่นปองธรรม เป็นพระสงฆ์สิเลิศล้ำแล้วสอนหมู่ให้ทำตาม เป็นพระสงฆ์งามๆ ให้ห่มเหลืองโกนคิ้ว เป็นพระสงฆ์ผู้ถือข้อครองคุณบ่เว้นว่าง บ่มีทางสิสวย คันเฮาได้จั่งแม่นดี เนี่ย คือพระสงฆ์ผู้เพิ่นบวช ผู้เป็นเนื้อนาบุญ นาบุญอื่นยิ่งกว่าพระสงฆ์บ่มี เพิ่นจั่งว่า 10 ศีลบ่ฮ้อนท่อโตปลา 10 ลุงอาบ่ปานเฒ่าแก่ 10 พ่อแม่บ่ปานผัวและเมีย เก้าเมีย 10 เมียบ่ส่ำพี่และน้อง เก้าห้อง 10 ห้องบ่ส่ำเสื้อโคตรวงศ์วาน เก้าทาน 10 ทานก็บ่ท่อทานให้พระสงฆ์องค์ข้าเจ้า ศีลเพิ่นหลาย คุณธรรมเพิ่นหลาย บุญเพิ่นก็ได้หลาย เป็นพระสงฆ์ว่านี่ผู้พ้นบ่วงตัณหาสาม เป็นพระสงฆ์องค์งาม คันหมู่คนประนมนิ้ว เป็นนาบุญอันงามโก้ ไผทำทานได้บุญอยู่ ท่านผู้ฟังก็คงสิฮอบฮู้ พระไตรแก้วหากแม่นสงฆ์ เพิ่นกล่าวเว้ามีอยู่สามประการ ในพระไตรลักษณ์เนี่ย ได้แก่องค์สัมมาศาสดาองค์ล้ำ เอาพระธรรมรวมเข้า เอาพระสงฆ์ นั่นสามอย่างเลย เราเป็นรัตนังแก้วอันแววขึ้นทั่วนภา นี่ล่ะเพิ่นว่าเอิ้นพระไตรรัตน์ ไตรก็แปลว่าสาม รัตน์ก็รัตนะแก้ว แก้วสามประการ เป็นรัตนะเจิดจ้า แสงฮุ่งทะรังสี ฮุ่งอีหลีทั่วโลกา ยิ่งกว่าแสงไฟฟ้า แสงพระไตรนั้นงามหน้ากลางคืน กะเฮืองฮุ่ง จำเอาเด้อลุง จำเอาเด้อแม่ป้า จำเอาไว้พี่น้อง ขอให้ฮู้รัตนัง เฮาทำบุญทุกครั้งอาศัยเพิ่งใบบุญ ไผลงทุนทำทานได้เพิ่งพาอาศัยส้น บุญกุศลให้นำห่ม รัตนังได้นำซอย บ่มีทางด่างพร้อย บุญเฮาสร้างได้ซอยสู้ ผู้ที่เห็นอ่านฮู้รอบรู้คุณนัง นอกจากคุณพระพุทธเฮายังมีคุณพระธรรมนั่น พร้อมกับคุณพระสงฆ์นั่น บ่มีวันสิสูญสิ้น ยังถวิลอยู่คือเก่า อีกแสนปีก็บ่เศร้า อย่าหาเว้าบ่แม่นแนว รัตนังคือหน่วยแก้วนั่น แสงส่อง แสงสายคนทั้งหลาย อย่ามึนงง ให้เชื่อคำพระองค์ต้าน คือให้เชื่อคำพระพุทธเจ้า พุทธเจ้าตรัสเรื่องวิบาก สอนเรื่องกรรม ให้ฮู้จักคนทำดีก็ได้ดี บ่ได้สอนให้ลบล้างบาป บ่ให้สอนเชื่องมงาย ให้สอนเชื่อเหตุและผล ให้ลดละเกี่ยวกับความอยากได้ อยากฮั่ง อยากมี ให้ฮู้จักทาน รักษาศีล เจริญจิตตภาวนา แม่นบ่ มันจั่งซั้นน่ะเด้ จั่งน่ะ นั่นน่ะ บ่มีเบิดเท่านี้ พันล้านแห่งสิมี อันคำสอนว่านี้ยังบ่เปลี่ยนแปรผัน บ่มีวันสูญเสีย ศาสดาเพิ่นตรัสไว้ บ่มีทางหมองไหม้ จำเอาเด้อพวกพ่อแม่ ศาสนายังดีแท้ๆ ให้ทำสร้างส่วนกุศล นั่นน่ะ พระสงฆ์ก็คือผู้ที่เป็นเนื้อนาบุญมาบวชในพระศาสนา สงฆ์มีสองอย่าง หนึ่งก็คือสมมุติสงฆ์ สมมุติสงฆ์คือสงฆ์ที่บวชถูกต้องตามพระธรรมวินัยของพระพุทธเจ้า มาแล้ว บวชมาแล้วก็ประพฤติวัตรปฏิบัติดี แต่ว่ายังบ่ทันได้บรรลุธรรม นั่นน่ะ ส่วนสงฆ์ที่สองคืออริยสงฆ์ พระสงฆ์ที่เป็นพระอริยบุคคล ผู้รู้แจ้งในธรรม ได้บรรลุแล้วตั้งแต่พระโสดาบัน พระสกิทาคา พระอนาคา และพระอรหันต์ เนี่ย เพิ่นจั่งว่าอริยสงฆ์ นั่นน่ะ ฉะนั้นเวลาเฮาไปทำบุญเนี่ย มันจั่งได้บุญหลาย ย้อนว่าโดยเฉพาะคันเพิ่นได้บรรลุเป็นพระโสดา พระสกิทาคา พระอนาคา พระอรหันต์ บุญก็สิหลาย เพิ่นว่าทานให้สัตว์ 100 เทื่อบ่ส่ำทานให้มนุษย์เทื่อหนึ่ง ทานให้มนุษย์เทื่อหนึ่งบ่ส่ำทานให้คนมนุษย์ผู้มีศีลเทื่อหนึ่ง ทานให้คนมีศีลห้าบ่ส่ำทานให้สามเณรเทื่อหนึ่ง ทานให้สามเณร 100 เทื่อก็บ่ส่ำทานให้พระเทื่อหนึ่ง ทานให้พระ 100 เทื่อบ่ส่ำทานให้พระที่เพิ่นได้โสดาบันเทื่อหนึ่ง มันสิขึ้นไปสิไล่ขึ้นไปจั่งซี้นะ ฉะนั้นบุญมีแล้วแนวดีป่องใส บุญบ่ให้แนวฮ้ายแล่นโฮม นี่คือรัตนัง พระพุทธ พระธรรม พระสงฆ์ ที่เฮาบอกพระพุทธทั้งสาม พระพุทธ พระธรรม พระสงฆ์ รัตนะ ไตรรัตนะ พระไตรรัตนะที่เฮาฮู้กัน คุณยายก็คือสิฮู้แล้วเนาะ บัดเทื่อเนี่ย อย่าเครียดเด้อ มาช้าแหน่ แต่ก็มาอยู่ นี่คือบางคนเพิ่นก็สิฮู้แล้วล่ะ นักปราชญ์ราชบัณฑิตเฮา แต่เพิ่นขอมาก็เลยเอามาเว้าสู่ฟัง ว่าพระพุทธ พระธรรม พระสงฆ์ พระไตรเฮาเนี่ย มีหยังแหน่ รัตนะสามอย่างเนี่ย มีหยังแหน่ พระพุทธก็คือพระพุทธเจ้าของเฮา จริงๆ ในภัททรกัปนี่มีพุทธเจ้าอยู่ห้าพระองค์ ตั้งแต่กกุสันโธ โกนาคมโน กัสสโป โคตโม ยังเหลืออีกองค์หนึ่งคือศรีอริยเมตไตรโย สิมาตัดกิเลสตาย คายกิเลสออกต่อไป ฉะนั้นเฮาได้สร้างบุญไว้ ถึงเฮาสิบ่ได้ตัดกิเลสตาย คายกิเลสออกในชาตินี้ แต่เฮาก็ได้เกิดมาแล้วได้มีบุญ ได้ร่วมชาติของพระพุทธเจ้า ทำบุญ ฟังบุญ ประเวศน์เทศน์ มหาชาติ 13 กัณฑ์ พันพระคาถา เพื่อว่าเฮาจะได้ไปเกิดร่วมชาติของพระศรีอริยะเมตไตรย ผมก็หวังอยู่เด้ ก็บ่คิดว่าคนเฮาทุกคนมันบ่ได้ว่าเกิดมาแล้วสิตรัสรู้หรอกเด้พี่น้อง สิได้บรรลุธรรม คือการบรรลุธรรมตรัสรู้เนี่ยมันต้องสร้างบุญสร้างบารมี หลายภพหลายชาติหลายกัปหลายกัลป์ พุทธเจ้าเฮาเนี่ยก็ผ่านมาหลายภพหลายชาติหลายกัลป์ พระเจ้า 10 ชาติ พระเจ้า 500 ชาติ จนชาติสุดท้ายของเพิ่นคือพระเวสสันดรจั่งซี้ ซั่วสิมาตรัสรู้เป็นพระพุทธเจ้า เฮาก็คือกัน สร้างบุญ สร้างคุณงามความดี บุญก็สิปกปักรักษา เทวดาก็สิคุ้มครอง เอาล่ะ หวังว่าสิเป็นข้อคิดคติเตือนใจมาเว้ากับพี่กับน้อง คึดฮอดจอดถึงคือเก่าเด้อ ส่วนผู้ใดบ่ได้เว้าอันใดฟังก็จั่งค่อยเอา เดี๋ยวสิค่อยทยอยลงให้พี่น้องทุกท่านทุกคนนะครับ คุณศีลธรรม คุณบุญกุศล ให้นำปกนำเหลื่อมพี่น้อง ให้พักกุมซุ่มเย็นเนาะ เฮ็ดไฮ่ก็ให้หมานปลา เฮ็ดนาก็ให้หมานข้าวเต็มเล้าเต็มเยียเด้อพี่น้องเด้อ การเงินก็ก้าวหน้า การค้าก็ก้าวไกล เงินหมื่นก็อย่าขาดแคลน เงินแสนก็อย่าขาดบ้าน เงินล้านก็อย่าขาดกระเป๋า ร่ำร่ำรวยรวย สาธุ